요즘 낙타들은 간식으로 탕후루를 먹는다는 거 알고 있었나요? 이 탕후루 비주얼 좀 보세요. 당장 제가 먹고 싶을 정도인데요. 낙타 먹방 보실게요. 맨 위 레몬은 퇴 뱉어버립니다. 그 다음엔 통달근 냠냠 맛있게 먹네요. 그런데 낙타의 최애는 따로 있습니다. 가시 박힌 선인장을 아그작아그작. 사람은 만질 수도 없는 선인장을 낙타는 아무렇지 않게 씹어 삼킵니다. 심지어 표정도 행복하네요. 비밀은 입안 구조에 있어요. 낙타의 입속엔 유두, 페플레이라는 단단한 돌기들이 빼곡히 있어서 가시를 눌러 부드럽게 만들고 목넘김까지 도와줍니다. 게다가 두껍고 갈라진 입술 덕분에 찔리지도 않고 쉽게 뜯어먹어요. 레몬은 뱉고 가시는 씹는다. 이 낙타 진짜 맛잘알 맞죠?